హాయ్ అండి, ఇడ్లీ పిండితో బోండాలు ఎలా తయారు చేసుకోవాలో చూపిస్తున్నానండి. ఇడ్లీ పిండిలో కొంచెం బియ్య పిండి వేసేసుకుని ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కరివేపాకు వేసుకుని కొంచెం ఉప్పు, జీలకర్ర వేసుకుని కలుపుకోవాలండి. అలాగే కొంచెం పెరుగు అనేది వేసేసుకుని కొంచెం గట్టిగా కాకుండా లూజ్గా కలుపుకోవాలి. లూజ్గా కలుపుకుంటే కొంచెం క్రిస్పీగా వస్తాయి. చూడండి, నేను చూపించిన విధంగా ఇలా కలుపుకోవాలి. తర్వాత ఒక బాండ్లీ తీసుకుని ఆయిల్ అనేది వేడి చేసేసుకోవాలి. వేడి చేసుకుని పునుగులు అనేవి చిన్నగా వేసుకుని వేపుకోవాలండి గోల్డెన్ కలర్ వచ్చేదాకా. అవి కొంచెం వేగిన తర్వాత కలపాలండి, ముందే కలిపేస్తే చెదిరిపోతాయి. చూసారా, వేగిని నేను తీసేసుకున్నాను. చాలా క్రిస్పీగా ఉంటాయండి, ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.